আমার মা আমার গেছে রইতা। চাচা, আমার মা আমার গেছে রইতা। তোমার সবতা নেউক্কা, কিন্তু তোমার মা নিস না ভাই। আমার মা আমার গেছে থাকউক। ও বড় ভাই, তোমারে আত জোড় করিয়া কইয়ার, লাগলে আমার যত সম্পত্তি দিছলা সব তুমি নেও গিয়া, কিন্তু আমার মা আমার গেছে। তুই কইছত না নি তানে? আমি কইছি তো গিয়া। আবো দেখি আইন না। এ হে, ও আইতরা, ও ও আইতরা। ও আইতরা। আপনি ছাড়া এখানে শেষ হইতো না। চাচা, আইসা। আমারও তো সময় নাই। আসসালামু আলাইকুম চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, আয় রে হায়, তোমরা কিতা লাগছে? আর বড় ভাই, ভাই। এখান তো তারা তো, এখান তো। আমারও সময় নাই। তোমার হুরু ভাইয়ে গিয়া কর, তুই না খবর দিছ। তোমরা কিতা অইছে? কও চাইন। তোমরা ওই একটা বেজাল শেষ করি দিলাম, দগু সয় সম্পত্তি বাটিয়া দিলাম। আর তোমরা কিতা বেড়া রইছে? আমিও তো খবর পাইলাম, ইখান আপনে শেষ করিয়া দিছইন, তে আর আবার ইখানে ডেং দিল কিলা? তোমারও তো মনে তারা কইছইন না নি? অয়। এখন কিতার লাগি কইতাম, আগে তো ভালা মতো সয় সম্পত্তি বাটি দিলাম, কোনো বেড়া আছি না বা। আল্লাহর হুকুম যত বিচার করছি, কোনো মানষরে কোনো দুর্নজর করছি না। এখন তারা ব্যাপারটা কি তোমার জিগাইলে? তুইও নয়। এখন ঘটনা অইলো গিয়া, মানষে ভাইয়ালি সুন্দর মতো করিয়া খায়, ভাইয়ালি বেড়াছেড়া করি না। তোমরার অদ্য সম্পত্তি বাটি দিলাম, আবার দবে কিতা বেড়া লাগলো? কও চাই, কিতা কারণ বেড়া লাগছে তোমরার? চাচা, ঠিক আছে, আপনার মাত ইখান। ইদিন আপনে খুব সুন্দর করি বিচার করি দিছইন, সব আমার পছন্দ অইছে। সারাত থাকি চাচা বড় সম্পত্তি গু রইছে। ওগু অইলো গি আমার মাই, আমার মাই আমার গেছে রইতা। জি না চাচা, আমার মা আমার গেছে রইতা। চাচা, আমার মা আমার গেছে রইতা। চাচা, আমি ঘরো হুরু ফুয়া, মা আমার লগে থাকতা। না, না, আমি বড় নানি, আমার গেছে থাকতা। হুন ভাই নানি, তুই আমার হুরু ভাই, তোরে আত জোড় করি কইয়ার ভাই, তুই আমার সবতা নেগা, কিন্তু আমার মা নিস না ভাই, আমার মা আমার গেছে থাকউক, তুই আমার মা নিস না রে বা ভাই। দেখো বড় ভাই, তোমারে আত জোড় করিয়া কইয়ার, লাগলে আমার যত সম্পত্তি দিছলা সব তুমি নেও গিয়া, কিন্তু আমার মা আমার গেছে ইল্লাও ভাই। না, না, অইতো না। তুই না আমার সবতা নেগি, আমার মা আমার গেছে রওয়া লাগবো। না, মা আমার গেছে থাকতা। না, না, তুমি আমার গেছে সবতা। অইতো না, আমার মা আমার গেছে না, মা আমার গেছে থাকা লাগবো। ও বাবা, কিতা জবাব লাগাইছি দিও গিয়ে? এই, তোর তার সম্পত্তি, তোর সারা সম্পত্তি তারে দিলে খালি মারে রাখার লাগি। আর তুই সারা সম্পত্তি দিলে রে তারে মারে রাখার লাগি। মা মাঝে কিতা তুই খাইছো বেটায়? হ্যাঁ? আল্লার রসুলে কইছইন যে মা বাপর পাওর তলে জন্নত, আর মা বাপর বায় খুশ নজরে চাইলে এক নফল হজর সওয়াব মিলে। ও আমি কইয়ার চাচা, হজো কুনুদিন যাইতাম পারমু না, যাইতা তো ঠিকানা নাই চাচা। তে আমার মা আমার ঘরো থাকবা, তো আমি আবার যেবলাই আমার মারে আমি সুনজরে চাইলাম, তো আমি এক নফল হজর সওয়াব পাইলাম। তারে কও, মা আমারে দিলাইতো, আমার কাছে দিলাইতো চাচা। তোমার পাওখান ধরি কইয়ার বা চাচা, তুমি বিচার খান্তা করি যাও গিয়া, আমার মা আমার কাছে দিলাও রে বা। সারা সম্পত্তি এনে গিয়া, আমি সম্পত্তি চাই না, আমার মা চাই আমি। দেখো চাচা, তাইন ঘরো বড় ফুয়া, আমার বাপ নাই, আর এক মা আছইন। তে চাচা, আমারে তাইন কও মা ইল্লাইতা, আমার সারা সম্পত্তি তাইন নেউক্কা গিয়া, মার পাওর তলে জন্নত। চাচা, প্রত্যেক দিন আমি ঘরো গিয়া আমার মারে দেখতাম পারমু, আমি জন্নতর খেদমত করতাম পারমু। মার পাওর তলে জন্নত। ও তোমার দো ভাই ওখান লই অত বড় বিচার নি? ও চাচা, মা আমারে ইল্লাও চাচা। না চাচা, আমারে দিলাও রে বা চাচা, হ্যাঁ? আমারে দিলাও। চাচা, আমি হুরু ফুয়া চাচা, তাইন হুরু থাকি বড় অইছইন। আমি লাইন দিয়ার। দিয়ার, কেউর সম্পদ দেবা লাগতো নায়। সব করিতে, কেন করিতে পারতাম আমি। হায় রে ফুয়াইন। ধন্যবাদ দেই তুমরারে। আইজকাল খুব সংসারো মা বাপরে বুড়া অওয়ার বাদে ফুয়াইন্তে নিয়া বৃদ্ধাশ্রমো দিলে। আর তুমরা সম্পদ দিলারে গিয়ার ঘুরে খালি মা নিবার লাগিয়া। ধন্যবাদ তুমরা ইখান হুনিয়া। আর এক কাম করো, ইলা দেওয়া অইত নায় মা, তুমারও যেলা মা, তারও অলা মা। বুঝছো নি কথা? আর ই মা, তুমি, আমি যেলা কইলে মানবায় তো? জি, মানমু, মানমু, মানমু। আচ্ছা। মা, তুমার ঘরো রইবে 1 মাস, আর তুমার ঘরো রইবে 1 মাস। আমার কথা মানছো নি? জি, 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 মানছি, মানছি। তো এখন 1 মাস, 1 মাস থাকো কুয়া। চাচা, তাইন ঘরো 1 মাস থাকি আরছইন। থাকি আরছইন। এখন আমার ঘরো থাকতা চাচা। তুমার ঘরো 1 মাস থাকছইন নি? ও 1 মাস অই যিবো, কম অইবো, তারা 2 দিন থাকউক না। না, থাকা অইতো নায়। ইটা বেড়াছেড়া করি না, দুজন দরবার করবায়। তুমি আগামী মাস, ও মাসো দিলে তান অনো। আর বাদে মাসো দিলে তার ঘরো। ও দুজনে মার খেজমত করো। বুঝছো নি? আর তুমার মা বউত এক কপালি মা, যে ইলা দুইটা সন্তান তান ঘরো জন্ম অইছে। আজকে যেন মার কারণে সয় সম্পদ এক ভাই আর ভাই দিলে খালি মা নিতা গিয়া। গতিকে ঠিক আছে, আল্লার রসুলে কইছইন, মা বাবা পাওর তলে জন্নত। বুঝছো নি কথা? মা বাবার খেজমত করতায়, মা বাবারে দুখ দিতায় না। আর আজকাল সংসারো ফুয়াইন্তে কিতা করইন, বউ পাইয়া, হ্যাঁ, আর ফুয়াইন মা দিলাইন বৃদ্ধাশ্রম, বুঝছো নি বা? ও। অইছে তো ইখান। আর বিয়া দি তো করছো, চাইও, তুমার ঘরো নিয়া চাইও, তুমার বউরে দি কাম করাইও না। আর তুমি তুমার বউরে দি কাম করাইও না। ইতা কিতা কও চাচা? মায়ে 10 মাস 10 দিন গর্ভ লইয়া ঘুরিছইন, কত কষ্ট করছইন। আর এখন মারে নিয়া আমার ঘরো নিয়া কাম করিয়া ভাত খাইতায় চাচা। আমি জীবিত থাকতে আমার মায়ে কাম করা লাগতো না চাচা, পালঙ্গর উপরে বইয়া খাইবা চাচা। প্রত্যেক দিন কাম কাজ থাকি আইতে সময় যে কুনু জিনিস আমার হুরুতার লগে আনলে আগে আমার মার কোঠাত হামাই, হামাইয়া আমার মারে দিয়াই আমার হুরুতারে দেই। এর বাদে কত সময় পাওয়া টিপিয়া এর বাদে বার অইয়া আইছে। আস্তা দিন যেন কাম কাজ করি, ইতা কুচ্ছু থাকে না, মার পাও খান আতানি বাদে, টিপানির বাদে, ও আমি শান্তি পাই মনো, শান্তি পাই এর বাদে মার কোঠাত বাড়ি, ও নিজর রুমো যাই। ঠিক আছে, হুনরায় নি? আজকাল দুনিয়াত যদি ইলা সন্তান যদি কেউ পায়, হ্যাঁ? তে তুমিও তো মারে নিয়া কষ্ট দিও না। না, না। হ্যাঁ? জি না চাচা, কষ্ট দিতাম কিতার লাগি? তে তুমি এক কাজ, তোমার মারে দিলে তার ঘরো। অয়। জি, আচ্ছা। অয়, আর ইতা লইয়া দরবার দেন করিও না। জি, আচ্ছা, অইবো। বহুত খুশি অইলাম রে ফুয়াইন। আইজ তুমরা ইটা দেখিয়া মন খুশি অই গেছে। অয়, তুমি বিয়ালে মারে দিলেও, অনো। আচ্ছা। আর তুমি এক মাস বাদে তার কাছে দিলেও। আচ্ছা, আচ্ছা, ঠিক আছে। Thank you. খুব খুশি অইলাম রে ফুয়াইন। ঠিক আছে, ঠিক আল্লাহ দিনের ঘরে ঘরে ওলা ফুয়াইন দেখো আমার বাবারে। ঠিক আছে। অইবো, তে আমি আই। হুনো রমজান মিয়া, ও, চলো। আজকাল যে দুনিয়াত মা বাপরে বুড়া অইলে বৃদ্ধাশ্রমো দেইন, তারা মাইর করতা। একে সম্পূর্ণ বাদ দিলার মার কারণে। ঠিক আছে, আল্লাহ যেন বাঁচাই রাখুক রে, আল্লাহ ভালা, ওলা, ওটা দুনিয়া দেও রে আল্লাহ। কইয়ার, আচ্ছা, ঠিক আছে, বিয়ালে বেলা আইস তুই। আইয়া নিস, তুই না আইস, আইয়া নিস। গাড়ি এখান লইয়া আইস, আইয়া নিস। আটাইয়া নিস না। না, আটাইয়া নিতাম না, গাড়ি লইয়া আইবো। গাড়ি লইয়া আইস, তে যা। তে যা আর কি, হ্যাঁ? হ্যাঁ। ওয়ালাইকুম সালাম। কইয়া, বাক্কা ভালা একটা সমাধান করি দিলিস। দেখছইন হুরুতা কিলা মার পাগল। বেতালা। বেতালা। দুনিয়াত অলা অইতো রে বা। মা বাবার তো কষ্ট অইলে হুরুতা মতো ফালইন। আর বড় অইলে তো অইতা বিয়া দিবা ফালুলেন। ফালুলেন। বুঝলি নি, বড় গিয়ে কর। এসব যত সময় তার মারে এ ফাওয়াত আইছে না, কাম থাকি আইয়া। তাই আরাম পায় না। হেরান যায় না। আল্লাহ, বড় চলো। খুশি জানো আল্লাহ। আমি যাই গিয়া। ও, তে যাও, যাও। আমি আই। আসসালামু আলাইকুম। আল্লাহর জোরে। কত বড় অন্যায় করছি দেখরায় নি। হানিফ! ও হানিফ! কানো রে হানিফ? ডাক হুনলি না নি? তুই না, ইবা কান থাকি আস? না, ও নো, ও নো, গাড়ি ওখান রাখাত গেছিলাম তোরা। আচ্ছা, হুন। গাড়ি ওখান রাখবি, রাখিয়া এখন ও বুড়া বেটিরে ঠেলা বাস আর যেতা বাস নিয়া ফোসা, ও নিয়া ফোসা, আমি তারার লগে সব মাত কথা আমার শেষ। ইনো কানো, কোন জাগা? বৃদ্ধাশ্রমো। ইতা খেট খেট করে দাঁড়া যাইতো না। হুরুতা মুরুতায় না পড়তা পারইন, না বেটিয়ে খানি চানি বানাইতো পারে, সব সময় ইতা খেট খেট খেয়ে কিছু করতো। তুই আইজকুর ভিতরে লইয়া যা, আর ইনো সময় মারিস না। কাণ্ডে হদিনও চাইছিলাম নিয়া আইতাম, তাইন মানইন না, কান্দন লাগাই দেইন। আইজ যদি মানইন না, তে কিতা করতাম? হুন, যদি মানইন না, শেষারি লইয়া যাইবে। লাগে হাতও বান্ধিবে। আমি জানি আর করো আইয়া দেখি না। আমি এখন যাইয়ার গিয়া। কি জাত মানুষ রে বা আল্লাহ, তুমি কয় টানিয়া শেষারি লইয়া যাইতাম নিজর মারে। ইতা মানুষ নি না আরো কিতা? তো আইলে ইতার বাড়িত আর কামও করতাম না। তারা দুইও ভাইয়ে একজনে আরেকজনরে সম্পত্তি দিলার, কিন্তু তারার মারে দিতো চার না। আল্লাহর দোহাই, আমি ইতা কিতা করলাম রে? আমি তো জলদি যাই, আমি জলদি যাই। আমি আমার মারে কিলা বৃদ্ধাশ্রমো দিলাম রে, আল্লাহর দোহাই, কিলা বৃদ্ধাশ্রম। ভাই, ও কই ভাই, যাও রে বা? ভাই, ও তুলা, আমি অনো যাইতাম, আমি ভাই, এখন কিতা অইছে, ছাড়ো। কিতা, কিতা অইছে? ইতা আর কইও না, অইছে না কিতা কও? অত বড় এক ভুল করছি ভাই। ও যাই বড় পেরেশান তুমি। ইতা আর মাতিও না, আমার জীবনে ইলা ভুল কুনুদিনও করছি না, অত বড় ভুল করছি, বুঝছো নি? কিতা অত বড় দুখ রে ভাই, আমারে কও। পারলে আমি সাহায্য করমু, তুই না আমার সৌভাগ্যর বন্ধু। ক রে বা ভাই, কিতা অত বড় দুখ? ভাই, বিকালে সব তুমারে খুলিয়া কইমু, এখন আমারে ছাড়ো। না ভাই, কিতা অইছে কও ভাই? এখন আমারে ছাড়ি দেও, আমি বিকালে সব কইমু। ইতা আর মাতিও না, আমি আমার জীবনর বউত বড় এক কিতা অত বড় গুনার কাম করছি ভাই, মাতিও না, ইতা আর বরদাস্ত না, আমি যাই রে বা। তুমারে বিকালে কইমু ভাই, ভাই, এখন আর ছাড়ি দেও, আমারে ছাড়ি দেও, আমারে ছাড়ি দেও। কিতা অইলো রে, মানুষটা অত বড় দুঃখ আমার কর না। দেখিস, আগুয়াই যাইছে মানুষটা।